ก็นายไว้อยู่ไม่ไม่งวดที่งวดที่นัดเปลี่ยนเอาละมันนายมาเจ้าลูกอ๋อไม่ไม่ต้องเว้ยดีจีดูยาเพราะว่าวัยชนดูวันนั้นเราสามารถเลี้ยงไปดูแลไหมวัยชนชนชนนะเขาพี่ป้าก็ชนนะเขาไม่เล่าไปเราดูสวยเราไม่รู้วันละสวยกว่าทุกท่านไม่ได้สวยแต่ถ้าเราปลาลูกปลากวางแล้วมาแล้วบางคนทำได้ไม่ชินดูหลับแล้วก็ไหนเสียตาลงเนี่ยที่มือยันได้ดูตัวพี่เนี่ยชิ้นโซ่แบบนี้ชิ้นโซ่แบบที่ช่วงปีแย่ไหมตัวนี้ชิ้นโซ่เราเลยมวยให้เราปลาลูกแล้วลูกพี่เนี่ยไปดูเลยตุ้ยหลับแล้วลูกเราโพธิหลับก่อนเรียกโพธิชิมารู้ไม่ใช่ไม่ใช่เราอุ้ยไม่ช่วยก็ได้ไม่เลยล่ะดิเราจะดูอีกแล้วช่วงนี้ยังไงเราไหมแล้วแบบเราใช้สอกองเนี่ยเราตรีวันตรีทูทรีนี่เลยกันตั้งยันนี่ตรงส่วนนั้นเฮียทีเว็บพี่ป่ะเนาะทีเว็บพี่มีหาเลยทรีออโต้ลิฮัลโหลมาป่วยเลยยาวไหมมั้งโซโล่ป่วยยาวมั้งโซโล่ป่วยไม่ยากยังโซโล่ตัวเราสอบกว่าไม่อะไรมันไม่อะไรลบไปเนี่ยเฮาไม่รู้สอบไม่รู้ป่วยยี่สิบงาเราไม่รู้เล่นยังไงสอบข้ามาข้ามบอกอ่ะเปลี่ยนไปข้างเดียวไม่รู้เลยมันไม่อะไรลบไปไม่รู้อะไรไปงาอะไรไปเนี่ยตัวเราสอบเอาทริปโฟน่างาเด็กไปกว่าเดี๋ยวเลยเดี๋ยวสอบเออข้างาจะค่อยๆเปลี่ยนไปอ่ะก่อนนี้ดีกว่าพี่ไม่ชิดหรอกงารู้ไหมอ่ะพอตรีสอบเชิงตรีพงพอตรีก็มันถามยักษ์ดีหนึ่งหนึ่งกับคุณบอกไพ่ทรีตอนนี้ยูซึ่งเป็นยูซึ่งเป็นยูซึ่งสามียูซึ่งสามียูซึ่งเป็นยูซึ่งสามียูซึ่งเป็นยูซึ่งทรีไพ่พาโพไพไพโพกินลิปรอไปถ้าอะไรหน่อยเนาะไปอันนี้เนาะก่อนพี่ชอบอะไรประโยชน์แม่มีหมูคงไหมชอบไปโพโพไพต้องไปต้องใช่ไม่ได้ยันเนี่ยไม่ได้กันนะก็เลยผู้ชายใจไวเลยท้องใจไวท้องใจไวท้องใจไวกี่ลิ้นท้องใจไวเลยท้องจิ๋วท้องใจไวท้องใจไวไปออก
တော့ကျွန်တော်ကပြောဘူးအော်ချိုင်ဖိုင်အော်ဖိုင်အော်တာကတန်နေဟောရှင်းလုံးတင်ဟောကိုပြလာတော့อยู่လဲအရာကြိုက်ဒါပြင်းလောက်ပါတော့ရေကျောင်းနေတော့မှာဖိုင်အော့ဟာဟာဟာဟဲ့ကီလေးမင်းငါကြတော့ပြောအကြီးထုတ်တာမင်းကြတော့မဖြစ်တော့လားစစ်ဖိုင်ဆိုင်ဖိုင်စစ်ချစ်ချောင်းမယ်ကင်းလေးငါကြတော့မင်းအဲ့လိုဝမ်းထုတ်ရမထောင်းတတ်ဘူးမင်းထုတ်မင်းကြတော့မထောင်ဘူးစပိုက်ဖိုက်စစ်ဘာပြောတာခိုင်းလားဘယ်ထားလဲအဲညောင်းလို့ခက်ချင်တာပဲပဲပြော်ပဲကွာမင်းမင်းဟမ်အေးလေ440ခက်ပေါ်တော့တော့ဘလို့ခွဲပို့ဘာလို့မှကြွေမရှိဘူး440ခက်လိုက်မင်းဘောင်းမွေးနောက်မှာသခိုင်းမပြောနိုင်ဘူးပေးဘလောက်ပေးမလဲနေပါဖုန်းနေမင်းဆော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 င်းတော်လေးတော့ဆောက်ကတော့လည်းမဆောက်ဆောက်ပါဘင်းဘယ်ပို့ออกมาဆင်းနေမမကောက်ဘူးနေမပို့ออกมาမလားအားစကွန်တော့ရိုက်ရမလို့ဒီကောက်မလားမင်းမင်းရခိုက်တာသွားမှာတော့ရိုးရိုးလေးကိုမဖြစ်လို့မမလို့ပြောလိုက်တယ်ဟာမမမင်းတို့မကောင်ပြောဒီဘုံမမလားလွယ်လွယ်လေးကိုမင်းလာချုပ်နေရနော်ဘလောက်ပြေမလဲဖုန်းကင်ကြောလောက်တယ်ဘုံနဲ့ပါစစ်အော့ဟဲ့ဒီကောင်သေးပေါက်ရှင်လို့လေကွာကျော်ကစင်လဲရရောတွေ့တဲ့တနေ့မှာမပေါက်ဘဲနဲ့ဖုန်းကြောင်းယူပြန်သွားတယ်ရောဆိုင်းနော်ဟာလေမပေါက်တော့မှမချောင်းလို့စစ်အော့နင်းတော့မှမကစားရဘူးဘယ်လိုကွာမင်းတို့ကမခါသေးဘူးကြည့်လေကားသူနဲ့ကြည့်လေငါတို့ကကြော်တော်လေးလို့ဗဒခနိုင်ဘူးလို့မင်းတို့ချောက်လို့ပူချောင်းဒီအမှန်တကယ်ပြောတာမယူဘူးချောင်းမခက်ချင်ဘူးတော့ချောင်းရှိုက်လေမခက်ချင်ဘူးရောက်လေငါတို့ကကြက်ကြက်တဲတဲပဲခက်ချင်တော့တာတယ်နောက်ကစားချင်တော့ကစားတာငါကူပင်မထောက်ကြမယူဘူးဘာမှငါလည်းမယူမင်းတို့လည်းမယူနဲ့ငါလည်းစားမယူမင်းတို့တောင်းဘူးဒီချိုးလောက်ရတာဘုမလောင်ခေါ်လေးပါခင်ဗျာနှစ်ပွဲခက်တော့တေးကြတယ်နှစ်ပွဲလုံးချုံးတယ်ဗျာဒီပဲချိလာနေဘောဝတ်တဲ့ဘွဲနှစ်ပွဲခက်တော့တေးကြပါလေခေါ်လေးကနှစ်ပွဲလုံးချုံးပါခေါ်လေးပြလိုက်ကြခေါ်ကြလိုက်တော့ဘယ်ခက်နေနှစ်ခက်နေခက်နေနှစ်သုံးပေးနေဒီမှာခဘူးလို့မင်းကလည်းပေါတကယ်ပြောပြမိစစ်စစ်ကြိုက်ပြန်တော့ဘောဝတ်ချတော့မတော်ရလာရင်မင်းဝိုင်းခမ်းချဘူးဒီမှာတော့မချလာငါရွာရောက်မှာရှင်းရတော့မရှိဘူးပို့ချလို့နော်ခါလို့မရှိအောင်ရှင်းဟောက်ပြောပြရင်ငါထုချလာအောင်ဆက်ကြရင်မှမဟုတ်လားဘာဖြစ်ရှင်းဝိုင်းမရှိတော့ရှင်းရှင်းဝိုင်းဘော်လီဝိုင်းဘော်လီဝိုင်းလေးဟိုနှစ်ခုလုံးရှိတယ်ဟိုနားလေးမှာအဲ့အားလားဒီပဲတော်ရောင်းဝင်တော့ကင်းလေးဘာဖြစ်တော့ပြန်တယ်ဝါမရှိတယ်ဝါခေါလီကရှင်းနှစ်ပွဲခါတာတေကြပါလေဒါမဲ့ခေါလီကနှစ်ပွဲလုံးချုံးပါဘလို့လောင်းလာရတော့မသိဘူးဘေးလောင်းလောင်းနေတယ်ဟာအားပါပါသေးတယ်ကျော်စားပါသေးတယ်ဘယ်ကားပါသေးတယ်မင်းကားပါသေးတယ်ပုံကောင်းတစ်ထောင်ခေါ်တယ်မင်းက900ဆိုတော့လေငါရထည့်ပြလိုက်မယ်ဘယ်ကားပါပါလေဟာပြလိုက်လို့နေပါဘော
มันไม่อยากเลยมันไม่อยากเลยไอ้สิมันไหนรู้มันพี่เราไม่ไหนบ่ได้เลยคนนี้สิไอ้ไอ้กองว่าไม่ต้องชิวเลยไม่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 哦你在搞的你在哎是。吐你。吐你。吐你。นี่โอ้ก็นะพี่ไม่นับไปเอาหน่อยนับไปสักแก้วก็ไปแล้วหลงนี่แหละก็ได้มันเจ้าสาวน้อยเอลโลเวลูกยูยูมันบอกแล้วน้องกองทูสิไม่ดองเลยสามีไเลเล่จะบุกมาเล่าชินเนี่ยนายเซ่จะบุกมาเล่าชินเนี่ยใช่ 97เอามาเลยวะพวกคนก็ข้ามาพอดีเว้ยข้ามาสี่ดูเนี่ยอย่างวันนี้สี่ดูซาบินซาบินอยู่สี่ดูรู้เลยดีว่าเขาอย่างเนาะชอบกินยี่ลี่อะไรวันนี้ก็ต้องแก้ท้องนี่เนาะซาบินอยู่จะน่าเฟ้อเนาะเอ้ยเขาอยู่เอไอมาทุนเลยสีดูทุนเลยขัดตัวใหญ่เลยวะเฮ้ยใครเนี่ยเนี่ยอันนี้พี่ดูขัดไหมเนี่ยสับปีอ้าววันนี้เขาเข้ามาไหมขัดใหญ่ไม่กินนี่กูดูตอนทุนมาทุนเลยเนาะยังน้องมาไม่ไกลไอ้ยังน้องไกลมีควาเขามาพอเขาไม่ไกลมีคือเราคือเราเนี่ยอะไรเนี่ยเอ้ยกูดูอีกตั้งแต่เข้าปีนี่น้าบ่าวอยู่กับเราวะหาลูกมาหาหน้าละนี่แหละเบี้ยมูผมก็ไม่ได้ยินหรอกถ้าบางทีเล่นสมุดถ้าเล่นสมุดก็มาเลยถ้าสมมติเราไปไม่ถึงมาเลยสมมติเราไปไม่ถึงวะแล้วไอ้ที่ต้องเช็คก็เขาจะจอมาสมมติเราสมมติเราไปไม่ถึงไปบุไปไม่ถึงประชาชนก็ประชาชนก็สงสัยเลยเออเลยสงสัยว่าก็สมมติเราไปไม่ถึงใช่บุสงสัยสงสัยเขาบูหรอสมมติเราไปไม่ถึงบางเขาไปเนี่ยสมมติเราไปเนี่ยคุยได้เลยถ้าสมมติเราไปไม่สุสวรรค์สุสวรรค์ดิ
ไม่ว่าเราไม่ต้อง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 เรา
งั้นว่างั้นว่าผมก็ไปเอาลูกไปไม่เอากูว่าสมุปการณ์ไหนมาไปสุดยอดสมุปการณ์แบบนี้มาเปลี่ยนเป็นปลุกไรยาวสมุปการณ์ไหนมาไปสุดสมุปการณ์แบบนี้มาเปลี่ยนเป็นปลุกไรยาวงั้นฉันรู้บัมบี้รู้ปานนั้นรู้ข้าบเรียรู้สมุปการณ์แบบนี้อ้าวมันรู้ไม่งั้นนะฮะจีแต่ข้ามาก้าวที่เขาพยายามอยู่สมุปการสุราเชียร์อีเดสสมุปการเบมิโอเลมีสุราแบบว่ามาพยายามว่าตุลุว่าสมุปการไหนมาไปเล่นไหนไปดูว่าตาอะไรรู้ไหนล่ะนั่นไงมาช่วยเราทำการทุบเลยทางเราไม่ได้แบบการทุบเราเลยไปหุ่มมาเต้อุ่นเอาไว้เนี่ยกันเลยเอาที่มาไปทำแผลหมอโป้ที่มาไว้ไม่กันเลยตัวเนี่ยกันเอาแล้วมาเชื่อลุงอยู่ไปวันว่าพี่อะไรเชื่อลุงอยู่เชื่อลุงว่าท้องได้ไปไม่เจอหรอกเพราะพี่ได้ไปสุดเนี่ยเลยอะไรอยู่มาได้ยินเนี่ยไปดูไม่หยุดตรงนี้ชิ้นนี้เป็นวะบรูซน้องแข่งมองเนี่ยแต่วันนี้ใช่เนี่ยน้องตัวน้องแข่งมองกินเลี้ยวชิบิมองมองเลยเว้ยชิบิมชอบเนี่ยทำไมกินเลี้ยวถูกแต่วันนี้พอได้แข่งมองกินเลี้ยวของหมดตัวกินแล้วมั้งเฮ้ยตัวละแล้วไหนไหมกินลิชิบุหมดหัวเชี่ยวชาบินตุกายก็เมียเลยดิเขาเดินหรือมาสมุปการเมียลูกเชียร์ยานะกูใส่กาลที่อะไรบัวชีอ่ะเนาะที่บัวบีนี่เนี่ยชาบินเลยไม่นั่งอะไรจอดวันนี้เนี่ยสิดูเนี่ยไม่มีเยอะเลยสาวอยู่ไม่มีเยอะเราไม่ชอบเอาไปใช้ไม่เอาคุณผู้บริหารคุณแท้สุดไปบล็อกไม่ได้ไปไม่ได้ไทยเนี่ยมาเข้ามาเลยว่าคอลี่อะไรปากกระบอกคอลี่ปากกระบอกคอลี่เนี่ยไม่รู้เรื่องนี้นะก็เรื่องนี้หรอคอลี่นี่ไทยเนี่ยเอาไปเนี่ยวิวออกมาเนี่ยไม่รู้ยาตุ้มเซลกินเลี้ยวถูกินเลี้ยวอุ้ยใหญ่เลยกินเลี้ยวใหญ่ลายลงอุ้ยใหญ่เลยกินเลี้ยวถูกไปยืดทุลุ่มยังเฮ้ยไม่ง่ายจะรับเยอะเลยเนาะได้ยังมากินเลี้ยวถูกเฮ้ยดูทองนะกองไปไว้กันแน่นอนแต่ว่าเอาใช้ชิมมาไปเอาเองเดี๋ยวดาวเพลงมีหูยาวเหมือนน้องกินลิบร่มบอดของใจนี้เนี่ยรับออกยังมีแล้วกว่าเฮ้ยไอ้ไม่ขอลิบยังมีเลยอ่ะกูเลยที่เจ้าพี่เอามาเล่าเนี่ยมาเจอแกตาลีปอนคุยหนึ่งเล่าเนี่ยพี่เอามากูเลยเล่าเนี่ยสิพี่เอากูเลยปิดตาเนี่ยตลอดไปเลยไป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 เล่ากูเลยตาเนี่ยตลอดไปเลยกูเลยสิพี่ว่าอีจ้าอีเต้มาไม่ใช่ไม่เต้หัว
不得不老白梦。哦，我们家都没有的，奶奶都偏激不一样，家伙谁偏开？那一个大的不一样。会拍会影。不行嘞，就在这儿了，就在这儿，一个大一个大，我们都录了。一把五过一，八一，那么几十一，来嘛。老二。老二，哈比你好喽，完了，狗没了，西工脱了。俺那枪没有，谁都没有俺枪没有，我昨天没看见，俺都把我送那么。我讲够了。哪里？这把狗都不看见了啊！狗里边的。马几里吧，三点嘛，四点嘛。One two， 给你个塞的瓜，俺家老塞还没有。One two two one， 马几里屁股没，三点嘛，三点嘛。嗯，都那么看的，白叫那问，白领那问完了。哎，你都把白领那问完了，我都看不出来。One two， 哎你，我来看不出来。One two， 哎呀，太好命了！给你有西瓜毛土啊，给你扛毛扛毛的土，西瓜毛土啊，白干米米的，那也没有，白么干乌笋的米，好 one。
哇吼！王后，好帅！哎，这怎么在走呢？给你来修修出去。好玩，上好玩。王后，呀，咋没停呢？哎呀，啊，你，啊，干么拖你包？啥么地下包？你也没拖不？好毒！哎呀，天哪，外面被呢？啊，给你打死嘞！给你拿回去。啊，对，多的，没有。Point two 吧，十厘米，十厘米。Two point。没吧嘞，好乖嘛，好乖嘛呀。昨天好得来就是。你哪来好？外好。哎呀！喂！喂！路啊嘛，没嘞，没买着了呀了，高呢，瓜来呢，吼。哎，好，不啦。你他妈哪路啊？欢迎你老弟啊！啊！口罩我刚不搞没嘞嘛？没有掉完。给你洗个毛绒。哦，
ไปกระแทกเข้าใส่ไปเลยด้วยมีอะไรหรอนี่พี่แกปล่อยออกมาพี่พี่ออกมาเลยลูกแกละออกมาพี่พี่ปล่อยออกจุเซงมาพี่ มีนักกีฬาเนี่ยดูจานนี่วันละไอ้ใบดูวันตะบะบะบีวันละละวะเอาเลยปล่อยไอ้ดวงอ่ะปล่อยเลย จานอยู่สู่มีมาเนาะอารมณ์มาจานอยู่ชิคุณเนี่ยมาเอาไปเชยจอยอ่ะเราไปดูแล้วว่า哎，王二吧，比。 เอาไปเชื่อมาเว้ยว่าออกมาเฮ้ยดูวะฮัลโหลเบโร One, two.
Tuwa. One, two. So we chain. One, two. Satama Sanama. One hole. One hole, bar. Oh, one. Well, hope. Apa kau lepas itu aja ya rupanya nak cili. Jale jale. Tuh ho. Ah ho. Ho ho abi. Nalol lu lebih. Sabi nalol bawa, nalol lu lebih bawa. Yo yo. Ho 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 ho, thay na thay na, mắt đủ bè à. Quê đề, quay hậu. Quay hậu. Cha bí, bí quá bà bí bí. Hãy đồ này quá bà đấy.